안녕하십니까, 소방창고입니다. 오늘은 낚싯줄 화재 감지기를 한번 만들어 봤습니다. 제가 한번 재미삼아 만들어 봤는데요, 무전원으로 전원이 없이 동작할 수 있는 그런 감지기를 한번 만들어 봤습니다. 원리는 간단합니다. 무게추가 반대편에 무게추가 달려 있고요, 또 이쪽 수신부 쪽에서도 무게추가 이렇게 저는 소켓으로 연결을 해놨는데요, 그리고 이 바퀴를 평상시에 고정하고 있는 이 각관인데요, 각관을 사용해서 그냥 이렇게 만들어 봤습니다. 이 각관으로 이 바퀴를 고정하고 있다가 이 소켓 무게에 의해서 이것을 이렇게 당기게 되어 있습니다. 그러면 바퀴를 고정하고 있는 각관이 스위치 역할을 하면서 떨어지게 되어 있습니다. 그래서 바퀴 회전력으로 자전거 따르릉 배를 울리게끔 한번 해봤습니다. 간단한 원리로 해봤는데요, 그리고 제가 3회로로 구성을 해봤는데요, 이 낚싯줄은 제가 표현을 해야 되니까 같이 한 장소에 이렇게 표현을 해봤지만, 현장에서 설치를 하신다고 하면 첫 번째 낚싯줄은 길게 해서 이렇게 무게추를 달고요, 150m. 두 번째 낚싯줄은 또 길게 해서 무게추 달고 100m. 세 번째 낚싯줄은 50m에서 무게추 달고 50m. 이렇게 설치하시면 됩니다. 그래서 낚싯줄이 한 개만 끊어지면 100m에서 150m 사이에서 화재가 발생했다고 생각하면 되시고, 또 낚싯줄이 두 개가 끊어지면 50m에서 100m 사이에 화재가 발생했다고 보면 됩니다. 그리고 낚싯줄이 세 줄이 다 끊어지면 50m 안쪽에 화재가 발생했다고 보면 될 것 같습니다. 이렇게 감아서 놓으면 T를 설치해 놨습니다. 그 실에다 T를 묶어 놨는데요, 이 T 25mm T 무게로 해서 바퀴가 돌게 되어 있습니다. 이것을 평상시에 이 각관, 우리 스프링클러 헤드 작업할 때 사용하는 각관을 제가 한번 보여드리겠습니다. 각관을 이 바퀴 홈 사이에 이렇게 걸어 놓습니다. 지금처럼 해놓으면 세팅이 된 건데요, 그래서 낚싯줄이 끊어졌다고 가정을 하고 제가 한번 당겨 보겠습니다. 낚싯줄이 끊어지면 실패인데요? 잠깐만요. 이게 끈이 지금 묶여 있어. 연결이 잘못되어 있었네요. 자, 보십시오. 150m 낚싯줄이 끊어지면 이렇게 종이 울려서 화재가 난 걸 알릴 수 있게끔 설치를 했습니다. 150m 낚싯줄을 한번 끊어 보겠습니다. 네, 제가 무전원으로 작동하는 낚싯줄 감지기 한번 보여드렸는데요, 이제 무전원을 사용하지 않고 전원발을 사용해서 경종하고 시각경보기를 한번 울려보겠습니다. 이 무전원보다는 설치하기가 아주 간단하고 편리합니다. 한번 해보겠습니다. 작동하는 방법은 이 고리만 제가 루크너트로 해서 제가 C자 이렇게 고리를 만들어 놨습니다. 그래서 기존에 사용했던 소켓에 연결했던 낚싯줄을 제거를 하고요, 이렇게 제거를 하고, 제가 리미트 스위치 3개를 설치를 해놨습니다. 그래서 첫 번째 리미트 스위치가 이렇게 연결을 해서 C자형 고리에 다시, 두 번째 이렇게, 세 번째 리미트 스위치도 와서 이렇게 이것만 교체하면 됩니다. 간단합니다.
전원 연결하는 방법을 설명을 한번 드릴까요? 시각 전원반인데요. 시각 전원반에 마이너스를 시각 경보기하고 경종에 연결을 하고요. 또 한 선 플러스는 시각이라는 단자에 연결을 하면 되겠습니다. 그리고 이 스위치에서 플러스 전원만 시각 경보기의 플러스 전원을 돌아 나오게 해서 여기에 입력 축에 플러스 입력 축에 전원을 투입하면 작동할 수 있게끔 해놨습니다. 제가 이것도 한번 동작하는 방법을 보여드리도록 하겠습니다. 여기 보시면 고리가 이렇게 리미트 스위치를 당기고 있다가 낚싯줄이 끊어지면 리미트 스위치가 붙어서 경고를 발하게 되어 있습니다. 고리를 다시 낚싯줄에다 걸었습니다. 이렇게 해서 동작을 시키는데요. 제가 선을 연결 한번 해보겠습니다. 경종을 연결을 하고요. 시각 경보기 연결하고 이 리미트 스위치 쪽으로도 4선이 가겠습니다. 해로 3선 가고 공통선 하나가 가서 거기서 접점이 붙으면 경보를 발할 수 있는 구조로 한번 연결을 한번 해보겠습니다. 연결을 마무리 지었는데요. 한번 테스트 한번 해보겠습니다. 무전원으로 할 때는 150m 낚싯줄을 한번 끊어봤는데요. 지금은 100m 낚싯줄 한번 끊어보겠습니다. 네, 재밌게 보셨습니까? 제가 낚싯줄을 가지고 무전원으로 화재를 감지하는 방법하고 전원을 사용해서 화재를 감지하는 방법을 한번 보여드렸습니다. 오늘은 여기까지 하겠습니다. 다음 주 중에 제가 가스계 소화 설비 테스트 영상을 한번 찍어서 올리도록 하겠습니다. 감사합니다.